বিশ্বাস অর না। ইয়া আল্লাহ, আমার তো বিশ্বাস অর না। জুলেখার মতো ফুড়ি, হেদিনকর ফুড়ি তাই। তোর থাকি ছোট বে, তোর থাকি কালা। ইগুর বিয়া ঠিক অইগেলো। ইয়া আল্লাহ, ইখান তো আমিও চিন্তা কররাম, হে। তাই তো আমার থাকি দেখতে হুনতে কত সুন্দর, হে। এ তো ভালাও না দেখতে। তাই কিতা দেখিয়া পছন্দ করলো, কছাইন? অখান তো আমিও চিন্তা কররাম। ইয়া আল্লাহ, এর মধ্যে অউ যে তাই বিয়ার শাড়ি দিছে, দেখছস নি? বিয়ার শাড়ি কত সুন্দর। সুন্দর কিতা, কত দামি শাড়ি। বইন গো বইন, তাইর লাখান ফুড়ি যেন অত দামি। ব্যবহারী শাড়ি দিল কতটা, হে? ও। এর মধ্যে গয়না দিল, সোনা দিল 7 ভরি। ও আল্লাহ, ইতা হুনিয়া দেখিয়া তো আমার মাথা খালি চক্কর মারের। মাই গো মাই, মানষর এক কপাল। অইলে আল্লায় আমরার এক কপাল দিছলা, আমরার টাটা মারা কপাল, কুনু কিচ্ছু আমরার নাই। অইলো না তো, সব দোষ তো অইলো আম্মার। আম্মার নানি, আম্মা যদি প্রেম করবার লাগি দিতা, তে অতদিন আমরার বিয়া শাদী অইগেলো নে। আফা, রাস্তাঘাটে অত চিল্লাইয়া মাতিস না, বাদে মানষে হুনলে উঠিয়া কইবো আমরা বিয়া করার লাগি উদাই গেছি। আম্মারে গিয়া আমরা বুঝাইয়া কইমু, তাইন যেন আমরার আত পা বান্ধিয়া থইলা, এখন তাইন কিলা কিতা করতা অখন আমরারে কউক্কা। আমরার লগর সব কিন্তু বিয়া শাদী অইয়া জামাইর ঘরো তারা যারগি, আমরার কিতা অর, কুন্তাও তো অর না আমরার। অয়, অয়, ইতা করি তো তাইন কুন্তাও করতে পাররা না, আমরারে ঘরো বুড়ি কররা। আমরা তো বুড়ি অইযিরাম ঘরো থাকিয়াও। হেদিন জানোস নি, আমি অনর নানি কয়েকটা চুল নানি আমি ফাকনা দেখছি গো বইন, লগালগ সাদা দেখি আমি লগালগ আনিলাইছি। অখন দেখ, আনা বাদে দেখ, আমার কপাল দেখ কালি অইগেছে, তাইন কিতা চিন্তা কররা নি? ফুরিন যে বয়স অই যাইরো, ফুরিন্তরে বিয়া শাদী দেওয়া লাগবো, ইখান তো তানর চিন্তা নাই। তানর কুনু মাথা বেদনা আছে নি? কুনু মাথা বেদনা নাই। আমি বুঝি না আফা, তোর কিতা খাইয়া কুনু কাম নাই নি? কুন্তা অইলো খালি তুই আম্মারে দোষাদোষি করস। আম্মার কিতা দোষ? আম্মা চিন্তা করলা না কিলা? আম্মা তো চিন্তা করলা। অইলে তানর চিন্তার ধরনটা অন্যরকম, তাইন আগর আমলি চিন্তা কররা। এখন যে ডিজিটাল যুগ, তানর ইতা মাথাত নাই। অয়, আইজকে আম্মার লগে ফাইনাল মাত অইযিতো। অয় তাইন আমরা দুই বইনর 1 মাসর ভিতরে বিয়ার ব্যবস্থা করতা, আর নাইলে আমরারে স্বাধীনতা দিতা, আমরার বিয়ার ব্যবস্থা আমরা করমু। না, না, মাততে অইবো তো। ইলা আর কদিন চলবো? আমরা এলাকাত থাকতাম পাররাম না, মাইনষে আমরারে লইয়া হাসাহাসি করে, কতটা মাতামাতি করে। এখনো তোর বিয়া অর না। তোর বিয়া কুনদিন অইবো? তোর বিয়ার পরে আমার বিয়া কুনদিন অইবো? অখান তো আমি চিন্তা কররাম। ইখানো তো তোর ভাষণ দেওয়ার দরকার নাই। যেখানো ভাষণ দিলে কামে আইবো না, ইখানো গিয়া ভাষণ দিবায়, আও। মাথা উঠা করতে হবে। কই গে সুমি সাইরার মা, জলদি বারই আও। জলদি বারই আও, আইজ তুমার লগে ফাইনাল মাত অইযিতো আমরা। মাতরাম না করি। হ্যাঁ? কই গো সুমি সাইরার মা? ও সুমি সাইরার মা। কিতা গো, আপনি না কল, কলটা হুনরা, মুখ বেশি বাড়ি গেছে, নাই নি? আমি অনো। কিতা গো, খবর পাইছো নি? কিতার খবর গো, কিতার খবর পাইতাম, হে? মাই গো মাই, দিন দুনিয়ার খবর তুমি রাখতায় কেনে, তুমি খালি দুইও ফুরির খবর রাখবায়, নায় নি? জুলেখার যেন বিয়া ঠিক অই গেছে, ইখান হুনছো না নি? আস্তা গাঁওর মাইনষে হুনিলছে। জুলেখার বিয়া ঠিক অইছে? কোন জুলেখা গো? ইয়া আল্লাহ, দক্ষিণর বাড়ির জুলেখার কথা কইরাম। ইয়া আল্লাহ, তুমরার লগে যে পড়তো অগুনি? আমরার লগে পড়তো না গো মাই, আমরা দুই ক্লাস নিচে আসলো তাই। আমরার বয়সে ছোট, অগুর বিয়া ঠিক অই গেছে। সব ফুরিন্তর বিয়া অই যায় গিয়া। সর্বনাশ। ও মাই গো মাই, আম্মা, অখন তুমার মাথাত আইছে নি? সবর যেন বিয়া অই যার, আমরার খালি বিয়া অর না। হি? তুমার শিয়ান চাকর দুই ফুরিগো কুনদিন বিয়া দিতায়? মাইনষে আমরা লইয়া হাসাহাসি করে, মাতামাতি করে। দুশমন অকল, গাঁওর দুশমন অকল, তে বিয়া অইতো কিলা তুমরার, হে? দুশমনে বড় আস্তা গাঁও, এর লাগি তো তুমরার বিয়া অয় না। পথ থাকি রায়বারে ফিরাইয়া দিলা। বড় দুশমন তো গো মাই তুমি। তুমি তো বড় দুশমন। মানুষ কিতা দুশমনি করতো আমরা? আমরার আত পাও সবটা তুমি বান্ধিয়া রাখিলিছো। দুশমন? এই, আমি তুমরার মা, আমি তুমরার দুশমন কুনদিন অইলাম? তুমরারে বিয়া দিতাম করি কম রায়বার ধরলাম নি, কম মাইনষর লগে মাতলাম নি, কমতা করলাম নি, কুন জাগাত দুশমনি করলাম, কিতা না করলাম তুমরার লাগি, আমারে কও চাই। মাই গো মাই, বড় একবারে বালা, বড় কাম করিলিছো তুমি, হি? কত রায়বার ধরছো, কত রায়বারে টেকা দিছো, ইতা দিয়া লাভ অইছে কিতা? বিয়া দিলাইতে পারছো নি? না কুনুগু ঘরো পাঠাই দিতে পারছো? পারছো না। তুমি আমরার আত পাও বান্ধিয়া রাখিলিছো। আমরারে মোবাইল চালাইবার দেও না, ফেসবুক চালাইবার দেও না, টিকটক চালাইবার দেও না, কুন্তা চালাইবার দেও না। ওই জন্য জুলেখার বিয়া অইছে। রায়বারে বিয়া ঠিক করছে নি? রায়বারে বিয়া ঠিক করছে না গো মাই, ইতা ফেসবুকো প্রেম করিয়া তাই তাইর জামাই বাছিয়া আনছে। কত আর যে আমার বান্ধবী যে তানিয়া, ইগু তো আমার থাকি দেখতে শুনতে বালা নি কুনু। হে? না, না। দাঁত উচা। তাই ফেসবুকো প্রেম করিয়া লন্ডনি জামাইর টাইন বিয়া অই গেল তার। এর লাগি তো কই, আমার ঘরো তো সুন্দর সুন্দর ফুরিন থাকতে তারার বিয়া অয় না কেনে, আর মাইনষর কালা কালা ফুরিন্তর বিয়া অই যার গিয়া। মাই গো মাই, অখন তুমার হুশ আইছে জাগাত, নায় নি? হি? তুমার ভুলর কারণে আমরার বিয়া শাদি অর না। আমরারে বিয়া শাদি দিরায় না, আমার বইন তো অলরেডি বুড়ি অই গেছে, আর আমারে বুড়ির কাতারো ফালাই দিছো। ও দেখো আমার বইনর মাথা, সারা সামনা খালি, চুল নাই, থাকবো কিলা? বয়স অই গেছে, চুল পাকি যার, ফালানি যায়, সারা তাল্লু খালি অই যায়। আর তুমি যে গো মাই আমারে খালি কও, আমার কপাল বড়, কপাল বড়, আমার কপাল বড় না গো মাই, ইতা পাকনা চুল উঠে আর আমি যে ফালাই না নি, খালি। অত দুদিন পরে আমারও তলা পড়ি যিবো। শেষ। যাও, ওই তো আসলো বিয়া একবারে শেষ। তুমি সবটা বন্ধ করিলছো গো মাই, তুমারে যে কিতা কইতাম। অখন বুঝলাম গো মাই, ফেসবুকে বুলে দামান পাওয়া যায়। ওগু অইলো গি ঘটনা। আজকে থাকি তুমরা দুইওজনরে আমি পারমিশন দিলাম, ফেসবুক চালাইতা পারবায়, যাও। অখন তুমার হুশ জাগাত আইছে না নি গো মাই? বাপ রে বাপ। ও গো মাই, ও তো অনুমতি দিলায়, হ্যাঁ? আমারে বুড়া বানাই একবারে অনুমতি দিলায়। এরে হুনো, অত বেশি মাতিও না। অখন প্রমাণ সহ দেখাইছো, এর লাগি না অনুমতি দিছি। এর লাগি কিন্তু সাবধানে থাকিও, যেছাতা করা যাইও না, কইয়া দিলাম। যেছাতা করা যাইতাম না, দিতাম কিতা আম্মা? দামান দেখবায়, চয়েস লাগবো আমার, আমার অনো কইবায় আইতো। আমার যদি ভালা লাগে, আমি অনুমতি দিমু, তখন বিয়া অইবো, এর আগে কিচ্ছু না, কইয়া দিলাম। আচ্ছা গো মাই, তুমার সাথে আমরা জীবনে কুন্তা করছি না, করতামও না। খালি আমরা প্রেম হান্তা করমু, বিয়া তো তুমার আন্ডারে অইবো। যাই হোক, ইয়া কথা জানোস নি, আমার যেন পুরানা ফেসবুক আইডি আসলো না, আমি ওগুত অ্যাক্টিভ করিলিমু আবার। ইয়াল্লা, আমিও তো আমার পুরানটা অ্যাক্টিভ করিলিমু। ও, আম্মা, ইটা তুমি চিন্তা করো না, আমরা খুব জলদিও দামান রেডি করিলিমু। আমরার আগর ফেসবুক আইডি আসলো গো, তুমার ডরে আমরা চালাইছি না, বুঝছো নি? অখন যেহেতু পারমিশন দিলাইছো, খালি যদি 2 দিন আগে পারমিশনটা দিতায়, আরো ভালা অইলো নে, অলরেডি আমরা জামাইর ঘরো থাকলাম নে। আমার দুইগু বাচ্চা থাকলো নে দুই আতে দি। আচ্ছা। অইছে গো মাই, অত চিন্তা করিও না, তুমার মুখ ফুরাইতাম না। আয় গো। আচ্ছা দেখমু নে, বারবার কইয়া দিলাম, কেউরে কথা দিবায় না। অনো লইয়া আইবায়, আমি ফাইনাল করমু দেখিয়া হুনিয়া, কইয়া দিলাম। আগে আগে পাকলামি করা যাইও না। ও চাচা, আসসালামু আলাইকুম। ভালা আছইন নি? ওয়ালাইকুম আসসালাম। ভালা আছি। কিতা ওটা? ও চাচা, এই যে একদিন খবর দিবায় নি, ও আমার বিয়ার মাত মাতলা কয়েক মাস আগে। আর তুমি যোগাযোগ মারছইন না। কিতা মাততাম রে বাবা? তোর চাচায় গুনানি। চিফও লাগে না, বড়িতও লাগে না। আলগা তনে মাতে। বুঝছো? চিফও লাগে না, বড়িত লাগে না। বড়িত তো মাছ লাগে, চাচা রাখতা নাই। ও বাবা, তুমার লগে আমার দাদায়ও হাতা নাই মাতিয়া। বুঝাইতে পারছি? এক জিনিস বুঝোস না। তুমারে মাতাইলে ভাই মন খালি ডিটান দো, ডিটান দোত লাগি যাও। আচ্ছা, তোর চাচায় যদি তোরে বিয়া করানি খিয়াল থাকে। ওই দিছলাম তো কয়েক মাস আগে, নিয়া হইলে ওগুতারে জোর দিলে দিবা। আফত কুনু করে আনিয়া গোল গাইট লাগাই, ওলা মাতলা না নি, কয়েক মাস আগে। তো তোর সামনে মাতছি। আর তোর আফর কিতা মাতছি কেন দেখতে নি? কিতা কইছে? কইছে হে, তার দেখিয়া হুনিয়া যারা বুঝে বাজে করাই। ও তার দিকানোর মাঝে একটু গাফলা আছে। আর বেচারার ফুয়া যেন, বেচারার ফুয়া যেগু বিদেশ। বিদেশ থাকে রফিক। ওগুর লাগি কর আনলি জরুরি কইন্যা দেখতাম। রফিকর লাগি? ওই। আমার 3 বছরের ছোট। আমার বাপ নাই করি 3 বছরের ছোট করি বিয়া দিতো। আর আমার বেশাত সব হে বুক করি খায়। মলিকুল মউত আমার আতো তার, কইও। মারামারিত যাইও না তুমি, মারামারিত গেলে তো তুমি ফাঁসবায়, তুমি জেল খাটতে অইবায়, বুঝছো না নি তুমি? মারামারির দরকার নাই। আচ্ছা, কইন্যা মিলের না, কইন্যা মিলবো নি, আইজ মিলে না, কাইল তো মিলবো। ওখানে কইন্যা মিলের রে বা চাচা, আমার চাচা তুমারে জোর দিরা না, ওখান কথা। হাছা কইছি না নি, কও। ওই, না, বেচারায় ওলা কইছে, আস্তে ধীরে দেখতাম রে, ফুটবল। চাচায় মিছা মাত। আস্তে ধীরে দেখতাম, আর তার ফুয়ার লাগি ফুটছে দেখতায়। আমার 3 বছর ছোট যেগু লাগি। কইলাম না, কইছে ফোন দি আমারে দ্রুত দেখার লাগি। চাচা রে বা, দুনিয়াত মা বাপ না থাকলে বুঝছো নি, ওলা, আমি তার প্রমাণ। ও দেখো, আসলে ওই যে আমি চাইরটা ভাত যে খাইতাম না নি, তারা ওই যে ঠান্ডা ভাত অইয়া যায়। চাচি এত দান কি ঠান্ডা ভাত যেটা আছে, মানে রয়, ওটা আমি খাওয়া লাগে। আমার বউ যদি নেই তো, আমার যেত হোক, লবণ হোক, ফুটকি হোক, অন্তত টাইম মতো চাইরটা গরম ভাত খাইতাম পারলাম না, বা চাচা। কও চাই। ও বাবা ফুত, আমরা তুমার খান মাতি রে ফুত, খালি তুমার সামনে নায়, তুমার পিছনেও তুমার খান মাতি। কিন্তু কিতা করবায় রে ফুত, পরিস্থিতি শিকার। কিতার লাগি যে সবর ভাই এই কামটা কররা, এই জুলুম অত্যাচার রে বাবা। ও যে বাজারো বেটা তোর নামে মার্কেট এখান, ইখানর তো ঘর ভাড়া চর ভাড়া তোর সবর চাচায় লইয়া খাইরা। ও চা, আমার অতটা দোকান নি বাজারো, তাইন নি কোন দোকানো ভাড়া পাইন 12,000 টেকার মতো। ও বাবা রে বাবা, তোরে কিলা বুঝাইতাম রে ফুত রে, তুইও রে বা। বাকি দোকান বুলে বন্ধ। দোকান ইনো রুম অইলো ছয়টা। তোর বাপের যে মার্কেট বানাইছলে, ইনো ছয় রুম, উপরে দিও ছয় রুম করার খিয়াল আছলো, আর তো পারলা না। পারলা না, আল্লাহ তাআলা নিলাগি রে বা। ছয় রুমর মাঝে দুই রুমো তারা দেশত না ডিলার অকল, বড় ব্যবসায়ী, ইন্টি ব্যবসা করে। ওই, ওই। ডিলার অকলে দোকানো সব মাল রাখতো পারে না, তারার গুদাম লাগে। গুদামর বাকি ভাড়া চাইর রুম গুদামর ভাড়া দেয়নি। গুদামর ভাড়া নাই, দোকানর ভাড়া, গুদামর ভাড়া সমান ভাড়া। হাছা নি? ওই, হিগুন তো তারা শাটার খুলে না। আখতা যে সময় তারার অনর মাল শেষ অয়, গুদাম আমার চাচায় আমার লগে ই ধরনর কিতা লাগি ইয়ার্কি কররা, আমার বেইমানি মাতরা বা শুনা। আমার টেকা পয়সার দরকার নি। আমি তো চুরট খাই না বা চাচা। এমনি কিচ্ছু খাই না, চা পানও খাই না, বুঝছো নি? ও তা, নাই তো দাঁত লাল থাকলো নে। জানি চাচা, জানি বেটা, তুই পান সিগারেট কুনতা খাস না। অখন কিতা করবে রে ফুত? তুইও গর্জিয়া উঠতে পারতে না। তুই যদি গর্জিয়া উঠতে পারতে, তে আমরা অনে দুই কথা খান্দো উঠি দিতাম নি, খাঞ্চি মারি লইয়া, ওলা। তোর লগে নামাজটাও বালা। চাচা যাই গেছে, চাচা যাইতাম হউ বাড়ি। ও যে মনোহর, মনোহরর ফুরির বিয়া দিয়া দিরাম তো চাচায়। অত সবর হাবি গুষ্টির বিয়া দিরা, খালি আমার দিরা না রে বাবা। ওর কিতা করতাম? ও চাচা, ও চাচা, এক কাজ করি। ওই যে আঙ্গুর আপনার ফুরি নানি? ওই যে কলেজো যায় নাই? ওই। সুন্দর, ববু কাটিং চুল, ওই, ওই, লম্বা চুল। ওই, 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 ওই। তাইন আটিয়া যখন যাইন নানি বা চাচা, ওলা মাথা লড়াই যায় নানি, এলোমেলো চুলে ওলা লড়ে যায়, সুন্দর লাগে। আচ্ছা, যদি চাচা আপনার দামান আমারে বানাইন, কিলা লাগলো নে আমারে? আর আগুয়াইও না। আর আগুয়াইও না, ওখান কইছি তোমারে। চাচা ইগুরে এখানো মাইনষা কইরা রাখি দিছি। মাইনষা করানি? ও, মানিয়া রাখিছো। শাহজালাল না শাহপরান মাজারো দিরা চাচা আপনার ফুরিরে? ইয়া মাবুদ আল্লাহ, তুই রে বাবা দেখরায় নি আমারে পাগল বানাইয়া ছাড়বি। মাজারো নায় রে বাবা রে, মাজারো নায়। কইলা বা মাইনষা করা, মানিয়া রাখি দিছো? ও তো আমি নিয়ত কইরা রাখি দিছি বে, তাইর মামু তো একজন লন্ডন নাই। ওই, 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 ওই। একটু দূরই রাখি। নিজর মামু অইলে তো চাচায় রায়বারি করলাম, চাচা বড় লোক দেখলাম। ওই, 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 ওই। সুয়া সুয়া আমার এক ইয়ো, সম্বন্ধী। ও তান ফুয়ার লাগি মাইনষা করা লন্ডন। লন্ডন। ও, ও লন্ডন। ওই, ও লন্ডন মাইনষা করে রাখি দিছে চাচায়। লন্ডন। আল্লাহ, তোর বাড়ি তো তাই বিয়া লইলে তো বাড়ি খালি থাকবো। ও চাচা, আমি কইছিলাম কিতা, ওই যে আমি মানুষ হিসেবে কিলা লাগে আমারে? না, তুই মানুষ হিসাবে বালা রে পুত। খুব, খুব বালা। আমি তো, ও আল্লাহ, তুই নওগে, তুমি কেন নওগে? না, চাচা, এই কারণে আমি নিতাম, কিন্তু আস্তে মানুষ হিসাবে তুই বালা। তোর তো এখানে আমি প্রশংসা সারা জীবনও করি। দামান হিসাবে কিলা আমি? দামান হিসাবেও বালা। তে আলহামদুলিল্লাহ কইন না কেনে? কুনানো? আপনার ফুরির লাগি আমারে। ওটা বাস তুই আনসার বার পুত, শোনা পুত রে বা, চাচা দরকার। বাবা, গুলুয়া, গুলুয়া। ওয়া নৌবা, ওয়া নৌবা। হারামজাদা বিয়া। বাইরে না। বাইরে একবার কেউ লাগবে। ওই আমার ফুরি বুলে বিয়া করে। ইয়া মাবুদ আল্লাহ। তার গেছে কুনু পাগল নিয়েও তার গেছে বিয়া বইতো না। কয় আমার ফুরি বিয়া করতো, কত স্মার্ট স্ট্যান্ডার্ড, আমার ফুরি লন্ডন বিয়া দিতা মাইনষে কইরা। বিয়া লাভ, তার লাগি কইনা মিলাই যায় না, আচ্ছা দুনিয়াত। আমার ফুরি তার গেছে বিয়া দিল। উবা, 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 উবা। আয় ভাই, আয়। আয় কে? ডালা ওটা লো, ডালা। দুইটা জোর করে যাইবা কিন্তু। আইজ আমি নো বোয়া। আইজ আমি যাওয়াত না, এরা বুয়াই দিল বোয়া। বাবা মার আদরের ছেলে। দেখি ছবিটা। না, অইতো না। এমনে ফর্সা আছিল, অইলে আর কি তোমার গঠন সুন্দর না, কিলা লাগে। ক্যান্সেল। সংসারের বড় ছেলে, মাশাআল্লাহ, যে মায়া লাগের, আমার লগে তো যে সুন্দর মানাইবো। একটা হাই দিলাইতাম নি? না, দেওয়া যাইতো না। সংসারের বড় ছেলে, তার মানে সংসারের হকল দায়িত্ব তার উপরে। এর মাঝে যদি বাপ না থাকইন, মাই গো মাই, হে সংসার ঠেলবো না বউর চাহিদা মিটাইবো? অইতো না, ক্যান্সেল। সাথিয়ারা যুবক, মাই গো মাই, যে মায়া লাগে। একটা নক দিলাইতাম। হাই লেখি লেখি। না, সাথিয়ারা যুবক। মাই গো মাই, হের আগে প্রেমও করিলিছে, ছেকাও খাইলিছে। না, এগুলা নক দেওয়া যাইতো না, আর এগুর লগে প্রেমও করা যাইতো না, কারণ হে তো প্রতিশোধ লইবো। কারণ হেরে তো একটা ফুরিয়ে ছেকা দিছে, হে তো চাইবো আরেকটা ফুরিয়ে ছেকা দিতো। না, ক্যান্সেল। তোমায় ভুলবো না। সুন্দর আছলো, মাশাআল্লাহ, খুব সুন্দর আছলো। ইস, যেগুরে বালা লাগে এগু একবার অইলে আরেকবার অয় না। তোমায় ভুলবো না মানে তো হে অন্য কেউরে বালা পাইয়া কিবা ইখান দিছে। ইখান তো আর আমার লগে কিচ্ছু না। কিতা করতাম, বালা লাগছিল, সুন্দর তো লাগের, মায়াও লাগের। হায় একটা দিয়া থই দেই, দেখি কিতা অয়। পাইছি। মনের মানুষ চাই, মনের মানুষ তো আমিও চাই। না, না, কিন্তু তোর অউ আইডির নাম হুনিয়া কত ফুরিন্তে গিয়া তোরে নক করছে। হ্যাঁ, তুই বেশি চালাক। হেগুরে থইয়া হেগুরে ধরতি। অতি চালাকের গলাত দড়ি। তোমার লগে রিলেশন করা যাইতো না। ও সুমি, সুমি, ও দে, বাবার রাজকুমার, বুঝছস নি? কালকে রাইতকে না রে আমি নক করছিলাম, হাই দিয়া রাখছিলাম। এখন দেখ আমারে কলও দিল, মেসেজও দিল, কইরা আমার লগে দেখা করতো। হাছানি, দেখি ছবিটা দেখি। সুন্দর আছে না? ও মাই গো মাই, বাবার রাজকুমার, পুরা রাজকুমারের মতো লাগের বে। ফোন একটা লাগা দেখি কিতা কয়। ফোন দিলেই তো। ও। আমার যে শরম করে। ইয়াল্লা মাবুদ, শরম করলে গরম ভাত খাইতে পারবে না। ফোন লাগা দেখি কিতা কয়। লাগাই দি? ওই। আসসালামু আলাইকুম। ভালা আছইন নি? জি, আলহামদুলিল্লাহ, আমিও ভালা আছি। জি, দেখা করতাম। জি না, আমি তো দেখা করতাম পারতাম না। আপনার যদি আমারে ভালা লাগিয়া থাকে, তাইলে আপনার আমরার বাড়িত আইতে অইবা। আমার আম্মার নিষেধ। হো, হো, যদি ভালা লাগিয়া থাকে, তে আমরার বাড়িত আইতা, আইয়া আম্মার লগে মাততা। আম্মা অইলা আমরার গার্জিয়ান। এরে হুনউক্কা, আমরার আম্মা তো আমরার গার্জিয়ান, বুঝরাও তো। আর আমরার আব্বা নাই, আম্মা আছইন। এখন আমরা আম্মার কথার অবাধ্য তো অইতাম পারতাম না। আর আমার আম্মারও কথা অইলো যে আমরার যদি কেউরে ভালা লাগিয়া থাকে, তে আমরা আপনারে অউক কিংবা অন্য কেউরে অউক, যদি ভালা লাগিয়া থাকে, তাইলে আমরা আম্মার লগে আইনা পরিচয় করাইয়া দিতাম। আমরার আম্মায় আগে মাতবা। জি অয়। কইরা ঠিকানা দিতাম, আমরার বাড়ির ঠিকানা দিতাম। দে, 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 ঠিকানা দে। বিয়া অয় না কিলা আম্মারে আমরা দেখাইয়া দিমু। এরে হুনউক্কা, আপনে আমরার পূর্বপাড়া আইউক্কা। জি অয়, আমার আব্বার নাম কনা মিয়া। যেছা কেউরে জিকার করলেও বাড়ি দেখাইয়া দিবো। জি অয়, আমার আব্বা মসজিদো 7 বছর মতল্লি আছলা। মতল্লি অবস্থায় থাকাকালীন তাইন মারা গেছইন। জি অয়। জি আচ্ছা, তে আপনে আইয়ইন। কুনদিন আইরা? জি না, জি না, জি না। আতো করি কুন্তা আনবা না। জি অয়, আপনে আইবা, একজন আরেকজনরে যদি পছন্দ নাও লাগে, তাইলে যাতে গাঁওর মানষে না জানইন, পরে কিন্তু শরম। জি অয়। জি আচ্ছা। দূর যা, শুভ কামো মিষ্টি লাগে না নি? কও মিষ্টি আনতা। তুই হে যা ধরি লইছি নি, হে মিষ্টি খাইতে। জি না, আপনারে না, আপনার হালিয়ে ঢং করের আমারে লইয়া। জি। মাততা নি? মাততা ভিতর লগে। নক্কা মাতুক্কা। হ্যালো, আসসালামু আলাইকুম। জি অয়, আপনে ভালা আছইন নি? জি অয়, আচ্ছা, আচ্ছা। তে আইবেন যেন, বাড়ির ঠিকানা তো আমার বইনে আপনারে দিছে। জি আচ্ছা, জি আচ্ছা, জি আচ্ছা। আমরা আপনার লাগি বাট চাইয়া বই থাকবো, আইন যেন, হি? আচ্ছা, আসসালামু আলাইকুম। বইন গো বইন, বুদ্ধি কুনদিন অইতো? কিতা? মিষ্টি আনতা না তে কিতা আনতা? আচ্ছা, যাই হোক, কিতা ভাবতে? বইন, যে সুন্দর কণ্ঠ। হাছা কইলি নি? আইডির নাম কিতা? বাবার রাজকুমার। একবারে পুরা রাজকুমারের মতো কণ্ঠ, আর দেখতেও পুরা রাজকুমারের মতো লাগে। হয়। তোরে কপাল। আম্মারে আমরা দেখাইয়া দিমু। দামান কিলা পাইন না, আর বিয়া কিলা অয় না, আমরা আম্মারে দেখাইয়া দিমু, নায় নি? ওই, ওই। কয়দিন অইছে আমরা ফেসবুক খুলছি? পাইলাম নি? ইখান তো তানরে বুঝাইতে অইবো আমরা। আল্লাহ, তানরে দেখাইয়া দিমু তো। তাইন খালি বিয়া দিতে পাররা না, বালা দামান পাইন না, এই না সেই না, তানর কত অজুহাত। মাই গো মাই। আম্মা কই গেলা তে? মেহমান যেন আইরা, অখন কইতে না নি আম্মারে? তাইন তো দামান পাইছইন না, দামান কিলা রেডি করছে, তানরে আমরা কইতে অইবো না, না? যে দেখছো দূরে যা, কই যাও? ও ফুত, আমার ফুরিরে দেখাতাইরা, অখন আমার মাতার সময় নাই রে বাবা। ওই রে বাবা। বিয়া লিরা নি? ওই, ওই, বিয়া দিলাইতাম। দামান। দুইগুর বিয়া এক দামান্দর কাছে লিরা নি? ইয়া মালিক, এক দামান্দর কাছে দুইগুরে দিলাইমু কিলা বেটা? এগু এগু করি দিমু, অখন বড়গুরে দেখাতাইরা। আমি যাইগি রে ফুত। ও চাচি। আমার ঘরো রে বাবা, বউত কাম রে ফুত। ও, আজকে বিয়া ফাইনাল অইযিবো নি গো? দেখি, আল্লার যদি হুকুম অই যায়। দামান্দে কিতা করে? আবু আইরা, আইলে মাত কথা ফাইনাল অইবো রে ফুত। কিতা করে কেউ জানছো না নি? না, অখনো জানছি না। ইয়াল্লা, ইতা পারা করে জানিও। তার বংশ বুনিয়াদ ইয়ো নি, আর ওই যে আগ পূর্বে পরিকল্পিতভাবে কুনু বিয়াও করছে নি, ইতা আগে জিও করি লিও। বিয়া তো মনো করো ফুরির অর না, ই এক বালা জিনিস। কুমারী রইছে না নি? আর যে খালি বিয়া অইযিবো, ওই জিনিস অশান্তি পায়, আবার ঘরো যদি দিলায়, এরপরে বিয়া অইতো না, কত কুলুটা মানষে কইবো। ঠিক আছে না নি গো? আমি দেখে ওইটা দিমু, যেছা লাখান দিতাম না। বালা করি খুঁজ খবর লইয়া তারপরে বিয়া দিমু। তে কুনগুর বিয়া অইবো? শায়লার না সুমির? আগে তো বড়গুরে দিতে অইবো। বড়গুরে? ওই, এর বাদে বাদে তারপর সুমি। হয় রে পুত। ও, আচ্ছা, চাচি, আমার তো মা নাই, বাপ নাই গো, তুমি তো দেখরায়। চাচায় তো বিয়াও আমারে দিয়া দেইন না। আমার এক সময় ইচ্ছে অয় বিয়া করতাম, এক সময় কিন্তু ইচ্ছে অই যায় বিয়া করতাম। বুঝাইও, চাচারে বুঝাইয়া কইও, "চাচা, আমার তো বয়স অই গেছে গিয়া, আরো বয়স বাড়েরও। তো এর ভিতরে আমার বিয়াখান ব্যবস্থা করি দিলা রে বা।" কইও বুঝাইয়া, চাচি যাইগি। ও চাচি, তোমার তো এক ফুরি এফরে থাকি যায় না নি? ওই, ওই। তো হিগুরে তো বিয়া দিবায় না নি? ওই দিমু তো, দিতাম তো বিয়া, এর লাগি তো আমি উড়াউড়ি কররাম। তো হগুরে আমার কাছে বিয়া দিলো না নি? ছোটগুরে। কিতা? ছোটগুরে কইতাম। তোমার চেহারাখান কিতা একবার আয়নার মাঝে দেখছিলায় নি, কিলা লাগে? আমার ফুরিরে তুমি বিয়া করতা, তোমার সাহস তো কম না, হে? আমার ফুরি দেখতে হুনতে কত সুন্দরে সান্দরে, তোমার মাঝে কিতা আছে? ও আল্লাহ মাবুদ, চেহারা তো গো সুখ শান্তি দেয় না গো। এরপরে তো ওই যে আমার বাপর খালি দোকান দুইটা বাজারো আছে রে নি। ইন থাকি 12-13 হাজার টেকা চাচায় পাইন। তুমি কিতা করো? ও তো, ওগু পাই আর কি। চাচায় আনিয়া খরচ করি। বেকার কোম্পানির সদস্য। আর দোকানর ভাড়া তুলে তুলে খাও। ও শেষ তোমার ব্যবসা। ওতা করিয়া আমার ফুরি চালাইলিবায় নি তুমি? ওতা করিয়া? বাবারে আমার আটকাইছে, আমার বউত কাম আছে, আমি আচ্ছা, একটা কথা রইবো। দেখো, তোমার তো দুইও ফুরি বিয়া দিলে ঘরো কেউ থাকতো নায়। এক কাজ করো না কেনে, আমারে নানি তুমি ঘর জামাই হিসাবে নেওগি, আমারে ফুয়া হিসাবে দেখবায় নানি, আর আমি মা হিসাবে তোমারে দেখমু, আর সব কাম কাজও করমু, ইয়ে করমু। এরপরে আমার একটা দিক লাগো করবো, চাচায় দেখতা পারইন না, চাচা ঘরো ভাই বইনে কুনগি দেখতো পারে না, বুঝছো নি? আমার ওটা কয় না নি, আমার মা খাইছি, বাপ খাইছি, ওলা, ওতা আমারে কয় রে গো। এই ফুয়া, বালা মুখে তোরে কইছি যে আমার ফুরিগুরে দেখাত আর আমার উড়াউড়ি বেশি, আমি যাইতাম। ওই যে তুই আমারে আটকাইয়া উবা করাইলে, করাইয়া যে ফেরফেরি ফেরফেরি শুরু করলে, আমার সময় কতখান তুই নষ্ট করে জানোস নি? আমি অখন গেছলাম ছোট মিয়ারে কওয়াত যে আমার ফুরিরে যে দেখাত আর অখান খবর কইতাম করি। তুই আমার ফটো খাড়া করাইয়া কেনে সময়টা নষ্ট করে ক চাইন, হে? ও আচ্ছা, দেখাত এটা আজকে বুঝছি, সময় নষ্ট করলে তো আবার সমস্যা আছে। আছে, ইয়ে করো, যৌতুক চায় যদি নানি, যৌতুক লোভী অয় নানি, দিও না, দিও না। যে যৌতুক লোভী নানি, ইতারা জীবনে পেট বাড়াইতে পারতায় না। একটা উপদেশ দিলাম আর কি। এই বেটা, তুই কিতা আমার ঘরর মুরব্বি নি? তুই যে আমারে উপদেশ দিরে, হে? না, মুরব্বি না, ঠিক আছে, ঠিক আছে। তুই আমার সময় কেনে নষ্ট করে, হারামজাদা কুনানোর। ও আছে। ইয়ো গো। ফুরু ফুরু ভিতরে লইয়া আরে। কিতা? কিতা পালতেছ? আমার ফুরিরে তোর লগে দিতাম, তোর লগে আমার ফুরি যায় নি বে? যায় নি বে? হারামজাদা যায় নি বে, হারামজাদা যায় নি? আমার সময়টারে যে তুই নষ্ট কররে। চাচি, আমি কই, আমার কাছে নানি টেকা, প্রায় টেকা 21,000 টেকার মতো আছে। কিন্তু তোমারে দিলে নি, যৌতুক। 21,000 টেকা আমার তুই দিন বাজাবে, এই, এই, খামোখা যে একটা আমার সময়টা যে নষ্ট করলো। আই মাইলে নোংরা খাইয়া আমার সময়টা যে নষ্ট করলো। তোরে যদি বালা করে খান্দা তো পেশা দিলাম মনে হয়। মাইলে নোরে, তোর মাইলে নোরে। দোয়া করাম বুড়া জামাই পাইতো তোর ফুরিয়ে। বালা মানুষরে তোমরা গোনাত ধরো না। মানে, বাবাজি, মোহাম্মদপুর কিতা আপনারার নিজস্ব বাড়ি নি? জি অয়, আমরার নিজস্ব বাড়ি। আলহামদুলিল্লাহ। আমরাও রে ফুত ইখানো স্থানীয়। আমার ফুরিন্তর বাপ মরছইন 2 বছর অইছে। তাইন আমরার মসজিদর মতল্লি আছলা, 7 বছর মতল্লিগিরি করছইন। আর মতল্লি থাকা অবস্থায় তাইন মারা গেছইন। জি অয়, যেরা নেককার মানুষ, এরা বেশি দিন বাঁচইন না, আল্লায় তারারে নেইন। কাজর মাত মাতিলাউক্কা। ইয়াফা, ইয়াফা। দামান কিন্তু যে সুন্দর। অয়, অয়। যেলাখান নানি আইডির নাম বাবার রাজকুমার, একবারে রাজকুমারের লাখান দেখতে। বইন, তুই আমার সোনা বইন নানি, একটা কাম করস না। কিতা? আম্মারে কইয়া কইনা আমারে দেখাইলা, কাম নাই তোর যাওয়ার। মোর মনে এক দুশমন না করে করে ফাটাইলি। কত কষ্টে আমি ম্যানেজ করছি, হ্যাঁ? দেখানি, এই তুই আমার বইন না শত্রু বে, হ্যাঁ? বইন, যে মায়া লাগের গো বইন। চাইস না, তোর দুলাভাই। এ আফা, তুই কালা হে দলা, তোর লগে যাইতো নায় বে, তোর সংসার অশান্তি অইবো, তোরে কথায় কথায় খুঁটা দিব, তুই কালি, তুই কালি। আমার লগে মানাইবো বে, মানিলাস না। চিনছস নি? এখন নানি গর্দনা ধরি নানি গর্দনা ভাঙ্গিলে। এই, তোর নু একটা আইডির লগে মাতরি, কলঙ্কহীন দেহ মন। ওগুর লগে মাতছস নানি? ওগুরে কওয়াই তো। ওগুনু সুন্দর সুন্দর আছে। এবায়দি নজর দিবি না। সমস্যা নাই, আমার দুলাভাই তো। তো কিতা অইছে? জামাই তো আর নাই। আপনারা যাওয়ার ব্যবস্থা করো। জি, জি, কররাম। ও শায়লা, সুমি, ও সুমি, শায়লা লইয়া আগো মাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাবাজি, ও আমার বড় ফুড়ি, আর ও আমার ছোট ফুড়ি। মাশাআল্লাহ, সুন্দর আছো। ভাতিজা, তুই কিতা করছ? জি, ঠিক আছে। বাবাজি, দেখো রে বাবা, ফেসবুকে পরিচয় অইছে। ফেসবুকে কালারে দলা বানায়, দলারে কালা বানায়। এর লাগি আমি আমার ফুড়িন্তরে কইছি, যদি তোমরার পছন্দ লাগে, তে আমার কাছে লইয়া আইও, আমি মাত কথার মাধ্যমে আগবাড়মু। তারা নিজে নিজে কইছে কিচ্ছু করতা না রে পুত। অখন তুমি তাইন যখন আইছো, তে সরাসরি দেখউক্কা, দেখিয়া মাত কথা আগউক্কা। এই, থাবড়া মারি দাঁত ফালাই। সরি চাচা। বাবাজি, তুমি কিতা করো রে পুত? আমার ফুড়ির ভরণ পোষণ করতা পারবায় নি? দামান তো আমি নায়। দামান আমি। হ্যাঁ? আমি দামান। তার মানে আপনার ফেসবুক আইডির নাম নি বাবার রাজকুমার? জি ভাই, জি ভাই। কিতা? বাবার রাজকুমার? কোন অ্যাঙ্গেলে আপনারে রাজকুমারের লাখান লাগে? কেনে? ইন্না লিল্লাহ। আমারে দেখতে তো খারাপ নি। আমার মা বাবায় আমারে সব সময় রাজকুমার কইতা। আর রাজকুমার কইয়া আমার আব্বা আম্মা মারা গেছইন। এলাকার হকলেও আমারে রাজকুমার ডাকে। মানে আপনার কোন অ্যাঙ্গেলে রাজকুমারর লাখান লাগে? কুনবা? আমরা তো দেখলাম না কুনুবায় আপনে রাজকুমারর মতো। জি অয়, আস্তা বাড়ির মানষে তানরে বাবার রাজকুমার কইয়া ডাকইন। আস্তা বাড়ির মানষে কিতার লাগি? আস্তা দুনিয়ার মানষে যদি তানরে বাবার রাজকুমার ডাকইন, আমরা তো মানতাম না, হি? চিন্তা করি দেখছো নি? দেখতে লাগের 80 বছরর বুড়া বেটা, ফেসবুকর আইডির নাম দিছইন বাবার রাজকুমার। তা ফুরিন্তরে আকর্ষণ করবার লাগি, নায় নি? করো গো মাই, করো। ফেসবুকে চয়েস করো। দেখছো নি এখন কিতা? আম্মা, মিষ্টি কই গেছে? চাচাজি, এখন তুমি তুমার আইডি চালাইও, আর আমার ফটো রাখি দিছো কিতা লাগি তুমার প্রোফাইলো? দূর বেটা, তোরে তো আমি হউ সময় কইছিলাম, তুই আমারে পার্লারো লইয়া যা। বড় জোর সময় লাগলো না আধা ঘন্টা, চাচা যদি হাজিয়া আইতাম, তে রাজকুমারর লাখান তো চাচারে লাগলো না। ও হ্যালো, বাবার রাজকুমার, বাবার বাড়িত যাও। ইখানো দাম পাইতা না, আমরা দাম উম দিতাম পারতাম না, যেখানো গেলে দাম পাইবা অনো যাই। ওই, ও, আর ইলা ছলনা করিয়া সংসার করার চেষ্টা করেন না যেন, সুজা সুজা বাড়িত যাইন। কত বড় স্বপ্ন। যাউক্কা, যাউক্কা। আইও, আইও, দুষ আমার, আইও। বাবার রাজকুমার, দেখো, লেবাস দেখো বাবার রাজকুমারর। ছি, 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 ছি। বইন গো বইন, তোরে না ফোন দিল, কণ্ঠে তুই বুঝলে না নি? কণ্ঠ বুঝতাম কিলাখান, হে? হুনলি না নি কিতা কইল উঠিয়া? হগুরে দিয়া ফোনে মাতাইছে, হগুর ফটো প্রোফাইলো লাগাইয়া রাখছে। তে আমি বুঝতাম কিলাখান? মিটছে নি সাত? সাত মিটছে নি? মাই গো, একবার মিষ্টি কই গেছে, অখন অগু লইয়া খালি দৌড়াইরায়। তর্ক করিস না, নাইলে ঠেই আবার গাল ফাটাই ফেলাই দিমু। তর্ক করবা না দুইওটা। দুইওটা অইছো গিয়া নাটের গুড়ি, বুঝছো নি? বেশি বুঝো, আমারে কুন্তা বুঝতে দেও না। পণ্ডিতর ঘরর পণ্ডিত হও। আম্মা, রেগে গেলেন তো হেরে গেলেন। মাথা গরম করি না আম্মা, একবার অইছে না আরেকবার অইবো। ওই, অইবো, কি ওয়ান অইবা দেখমুনে। কেন গো মাই? আমার অগুরে একটা ফোন দিলে। ও বাতে, ফোন দিবার আগে বুঝি, আইডির নাম কিতা? আল্লাহ, আইডির নাম তো কলঙ্কহীন দেহ মন। বুঝছি নি? তে কল দিলা একটা। কিন্তু বাড়িত আইবার লাগি কইস না, বারা দেখা করবি। কেনে, কেনে? বাড়িত আইলে অইলাখান সমস্যা অইবো, আম্মায় কইবা, "ওটা মোবাইল মোবাইল দিলা, আর চালানি লাগতো না ফেসবুক।" আচ্ছা, বুঝছি, ফোন একটা দিলে। হ্যালো। আসসালামু আলাইকুম। কলঙ্কহীন দেহ মন কইরা নি? জি, ভালা আছি। আপনি ভালা আছইন নি? জি, আমি আপনার লগে দেখা করতাম চাইরাম। কই? টিল্লার উপরে? ওকে, জি, আচ্ছা, সমস্যা নাই, আমি আইরাম। ওকে, আল্লাহ হাফিজ। ও আম্মা, আমরা আইরাম গো, তাড়াতাড়ি আইমু। এই যে না, না, সকালে আইও। চাচা, অনো বসাই। তোমারে কোন অ্যাঙ্গেলে লাগের বাবার রাজকুমার? তোরা এখন দাঁত ফালাই। এই, তুই অত পাকনামি নিয়ে ইয়া করলে, হ্যাঁ? তোরে কইছি না আমি পাকনামি করতে? তোর ফটো আমার আইডিত লাগাই তুই না আমারে পরিচয় দেওয়ার তোর দরকার আছে নাকি, হ্যাঁ? তো আমি কিতা করতাম যে? তুমি আমার ফটো লাগাও কিতা লাগি? ও আবার মার মুত্তা বাবু। তুমি নু কইলা আমি লাগাইতাম। এই বেটা, তুই নাকি কওয়ার দরকার কিতা? আমি তো মার গেছিলাম, তো আমার মার বাচ্চা আমার ওকে করিয়া আইলা বলে। তুই যখন, তুই না মাত্র সাত দিলাই কিতা লাগে? ও কারবারি, বড় কারবারি। আমার মুখ বন্ধ, আমি মাতলাম না, যেটাও মাতি। আমরা দুইজন ইখানো গিয়া হাজির অইছি। তারা দেখের না নি কার আইডিত কার ফটো? এই, দেখলো করি কিতা অইলো মি? তুমি হিনো গিয়া পাকনামি করার দরকারটা কিতা আমার ওখানটা কও চাই? তুমি আমার হিনো নেওয়ার দরকার কিতা? আর এই মুহূর্তে তুমি আমার ছবি ডিলিট দাও আইডি থাকি। ছবি থাকবো বে। বুঝছো নি? ছবি আমি ডিলিট দিতাম না। যতদিন ধরি আমি বিয়া করছি না, তোমার ছবি আমার প্রোফাইলো লাগাই থাকবো। আর তো কিতা? আর পাকনামি করিও না। কারবারি করে কারবারি। নষ্টর মূল তুমি অইলায় গি হক্কলতা। হক্কল নষ্টর মূল তুমি। এই, অগু নি বে কলঙ্কহীন দেহ মনর মানুষ? অয়, অয়। এলা হুজুর হুজুর লাগের বে। তো কিতা অইছে, ভালা অইতো, হ্যাঁ? তোর লগে ছলনা করতো না, তোরে মায়া করবো, দুঃখ দিতো না। কিতা করতাম? দেখা করতাম না যাইতাম গি? এই, কিতা কই যাইতো গি, হ্যাঁ? আইছস যখন দেখা করিয়া যা। আর দুই বইন থাকি এক বইন তো ঘরগাইট লাগিবে। মানষে কিতা কইবো কছাইন? আয়, আয়। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও আমার ছোট বইন। ও, আমি একা যে আইডি। ও আইডি। জি অয়, ও তো তাইর আইডি। মাশাআল্লাহ, সুন্দর আছো। ধন্যবাদ। আপনিও সুন্দর আছেন। আচ্ছা, আপনার আইডির নাম কলঙ্কহীন দেহ মন কেনে দিলা? গো, আমার নায় তো আইডি, আমার চাচার। চাচার? তো তাইন আইছইন না নি? আইছইন। ও চাচা, তারা আইছইন বা। সালামু আলাইকুম। ও অইলা আমার চাচা। আপনারা তান লগে মাতিছইন। ইন্না লিল্লাহ। আপনার আইডির নাম নি কলঙ্কহীন দেহ মন? জি অয়, জি অয়, জি অয়। ও বইন। ইয়াল্লা, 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 আপনার আল্লাহর দোয়াই লাগে, আপনার চেহারা খান্তা লইয়া হইন, আমার বইন ডরাইলো, আমার মানুষ কিতা বাদ নি? এই মানুষটা খুব ভালা। তাইন অখানো ভুল করছইন, তাইনর আইডিত আমার ছবি দিলাইছইন। বইন গো, আমার আটিয়া যাওয়ার মতো শক্তি আমার নাই। বাড়ি খান্দাত আমারে তুই লইয়া যা। আমার দাদারে তো আমি দেখছি, আমার দাদা তো ওই বেটা লাখান তো বুড়া নায়, শক্ত শক্ত আছলা। ওই গো বইন, আমারও নানি ডর করের কিলাখান, তানোর বাদি চাই। এ গুলাম ভাই, তারা আমার এখানে, এ গুলাম ভাই, তারা আমার এখানে আমার। সারাটা জীবন কলঙ্ক করতে করতে কলঙ্ক, আইডির নাম দিছে কলঙ্কহীন। আরে আমি মার দিলাম। ইয়াল্লা, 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 তুমি কিতা অইছে গো বইন? ছেলা কিতা অইছে গো? মাথা চক্কর দিছে? প্রেশার লো অই গেছে। প্রেশার লো নি? ওহো। এই, তুমরার বিয়ার কিতা অইলো বে? চাচি না কইলা বিয়া পুরা রেডি অইছে তুমরার? আমরার আর বিয়া অইতো না। আমরা তো ইলাখানো ঘরো বুড়া অইমু। আমরার কপালো বিয়া নাই তো ওখান। কেনে বে? চাচি, এরে, চাচি না নি, একটা প্রস্তাব দিছলাম বে। তাইন আমারে দৌড়ে মারছইন, জুতা দি মারছইন। কিতার প্রস্তাব দিছলা? না বে, আমি কইছলাম না নি, বড় বড় ফুড়ির যখন বিয়া অইযিবো, তে তুই একলা থাকবে না নি ঘরো? ও তোরও যদি বিয়া দিলাম, তাইন একলা থাকবা না নি চাচি? ও আমি কইছলাম, "তে আমারে ঘর জামাই বানাই রাখি দেও না কেনে?" আমি প্রস্তাব দিছলাম তানরে। ও তো তাইন বেলা হুনছইন না, না করতা। খবিস বেটিয়ে করছইন কিতা? এরে, বহুত টান মারি ছিড়িলিমু। তোমরার মা তো, তোমরা লাগবো। আচ্ছা, ঠিক আছে। টুট ছিড়িলিতায়? তে কিতা করমু? আমার মারে তুই গালাগালি করো কেনে? আচ্ছা, তেরা ভাই, তোমার আইডির নাম কিতা? ফেসবুক আইডির নাম? আমার ফেসবুক আইডির নাম নি? ও মা বাবাহীন সিধা ফুয়া। মা বাবা। ও দেখ, হে, ও তো রিয়েল, হে। তানর আইডির নাম মা বাবাহীন সিধা ফুয়া। ওই আমার মা বাবা তো নাই। ও, না। তাইন হাছাউ তানর মা বাপ নাই, তাইন সিধা। আইডির নামও দিছইন যে মা বাপহীন সিধা ফুয়া। হয়। ইয়া আল্লাহ গো, বইন, অখন আর ওলা দেখবায় তো, আমার ওলা, ও গেঞ্জি ওলা লাগাইল আছে তো, টকি মাথাত আছে, আইডি আছে। তোমরা ওটা সার্চ করিয়া দেখিও। তাইন কিন্তু রিয়েল আছে। ফেক না। বুঝছি তো, অত সময় লইতে তুকানির টাইম আছে নি, কইছে। আচ্ছা, তা বাদ। যাও তেরা ভাই। তুমি না নি আজকে বিকালে আমরার বাড়িত একটু আইও। কেনে? আম্মা তোমার লগে কিতা মাততা। দূর বেইমান। এ বেইমান নি, আম্মা কোন সময়? ওই ও। ওই মাততা তো, মাততা কিতা তানর দরকার, দরকারি একটা কাম করে। আমি বিয়া করতে আমার মারিয়া দিলা। ইয়াল্লা, ওই যে মারছইন না নি, এখন ভিতরে ভিতরে কষ্ট পাইরা। ও, আমি কইরা আবার যে বালা পাইন গো, এরে, এরে, তোর মায়ে বালা পাইন আমারে। তোর মায়ে বালা পাইন। তুই তো কইতে কি জাত বাসা, সম্মান করবি। তোমার আম্মায় বালা পাইন। ওলা কইবা। আচ্ছা, তুই বিকালে আইও। তোমরা রে শুনো। এ, বিকালে আইও কিন্তু, আম্মা কইছইন। বিয়ার তারিখ পড়া বাদে নাই নি। পয়লাউ চিন্তা করছি, ইয়া তোমারে দাওয়াতটা দিই। বুঝছো? তে দয়া করি আইবো বইন, জেলা, জেলা বল করি দাওয়াতটা দিছি। ওলা আমার ফুরির বিয়াটাত উপস্থিত থাকতায়। না, হি ঠিক আছে রে বাবাই। হকলরই এক দিক লাগের। কিন্তু আমার ফুরিন্তর কোনো দিক লাগের, কোনো খবরও নাই। হকলর খেতো মূলা ধরে, আর আমার খেতো খালি পাতা, মূলা নাই। ও বইন, আমার কথা বুঝো। ফুরি বড়গু আল্লায় দিলে লন্ডনি দামান্দর লগে বিয়া ঠিক করছি। ও যে আমার হুরু ফুরি দেখা, ইগু ইনশাআল্লাহ। যদিও লন্ডনি পারি না, আর কেনে পারতাম না, আমার ফুরি দেখতে দেখতে খারাপ। সময় জিগাতে আচার আচরণ, চলাফিরা, ব্যবহার, বুঝছো? ও তার উপরে। ইগু ইনশাআল্লাহ আমি লন্ডনি দামান্দর গেছে বিয়া দিমু, বুঝছো? তবে রে গো বইন, তোমার যে মূলা খেতো মূলা না ধইরা সুত্রা ধরে আর পাতা ধরে, কিছু বিষয় আশয় আছে, ইতা যা তোমার নজরো নাই। কিতা রে বো ভাইসাব, আমার নজরো নাই? ও ভাইসাব, আমার যদি কোনো ভুল ত্রুটি অইয়া থাকে, তে আমারে একটু শুধরাইয়া দেও রে ভাই। এখন শুধরাইলে কামে আইবো নি গো বইন, কও চাই? ভুলটা তো আগে কইরা তো রাখছো গো বইন, তুমি বেবাইনটা লাগাই দিছো গুড়িত। যদিও ফুরিন্তরে স্কুল কলেজো পড়ালেখা করাইছো, ইখান আমি না কররাম না। কিন্তু ও যে দামান্দ অকল আয়, দামান্দর পক্ষ আয়, আমিও তো আনলাম, বিশেষ করি বেশিরভাগ আমি দামান্দর পক্ষ আইছি। দামান্দর পক্ষ যে সময় প্রশ্ন করে, "গো মাই, কোরআন কিতাব কতখান করছো, কোরআন কতখান পড়ালেখা করছো?" তখন তারা দুর্বল, তারা তো কোরআন পড়ালেখা করছে না। ওই রে বা ভাইসাব, ও এক জাগাত আমার ফুরিন কুন্তা দুর্বল, কোরআন কিতাব পড়ছে না। ও যে আমার ফুরি দেখরায়, বয়স কত জানো নি? 14 বছর 3 মাস, অথচ তিনবার কোরআনর খতম দিয়া আছে। বুঝছো? ইতা অইলো গিয়া রে গো বইন, সব তো অইলো গিয়া রে মা বাপ, গার্জিয়ান যে বাচ্চা, যেরা ছোট থনে লালন পালন করিয়া বাচ্চা বড় করে, এরা ট্রেনিং দিয়া দিয়া তুলা লাগে, বুঝছো? ইখানো খালি তোমার ফুরিন্তরও দোষ নাই, নিজরও কিছু দোষ আছে। কইলে তো বাইর কথায় তুমি বেজার অইতে পারো, কষ্ট পাই দিবা। ভাইসাব, অখন আমি কিতা করতাম? আমার করণীয়টা কিতা ভাইসাব? অখন তোমার করণীয় অইলো গো বইন, ও দেখো, তুমি সুপরামর্শ পাইরায় না, বাইচ্চাইন্তর বাপ নাই, ইখান আমি বুঝরাম। কিছু মহিলা শিক্ষিকা অকল আছইন, তারা কোরআন কিতাব মহিলা অকলর বয়স গাঁঠি গেলে তারারে শিক্ষা দিবা। তুমি অখন জরুরি একজন মহিলা শিক্ষিকা রাখো, রাখিয়া দিও ফুরিরে, কোরআন কিতাব হিকাও। কোরআন কিতাব যদি তারারে তুমি হিকাইলাও, বিয়া দেখবায়নে 6 মাসর ভিতরে, 6 মাস কিতা কই, 2 মাস লাগতো না, আমি কিন্তু কোরআন কিতাব হিকাইতে পারো, আমি এর ভিতরে ফুরিন্তর বিয়া। আচ্ছা ভাইসাব। বুঝছো? এখন আমি যাই, রাখি, আমার এখন সময়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কুমার।